세 갈래로 길게 갈라져 있는데 빛이. 이게 1.6W급 레이저가 들어가는 네네. 거거든요. 네네. 그래서 의사 전용으로 나온 요건 지금 400만 원 들어가고 있고요. 400만 원이요? 예, 예. 아. 그리고 요거 같은 경우에는 네. 지금 1000만 원. 얘는 1000만 원. 예. 이게 사마트급. 사마트급. 실제 그러니까 거리는 요거리 500m 있어요. 500m. 거리가. 예. 얘는 그러면 그 빛이 지금 다 얘는 세 가닥이고 예. 얘는 한 가닥이에요. 맞습니다. 예. 뭐가 다른 뭐 어떤 점이 차이 두 나죠? 개는 두개 와트수가 다릅니다. 와트수만 다르고? 사마트고 그리고 요거는 일부러 저희가 문양을 빛에 늘려놨습니다. 왜냐면 우사가 네. 통로가 이렇게 길게 돼 있다 보니까 네네네. 이 점이 이거는 어쨌든 한 점이잖아요. 네네. 그래서 왔다 갔다 하는 시간 때문에 길이로 이렇게 돼서 한번 옆으로 왔다 갔다 하면 모든 통로가 다 빛이 갈 수가 있는 거예요. 아.